저희는 여기 캠프파이어 이쪽 하고 있는데 여기다 라면 끓여 먹을 거예요. 스프 넣을게요. 지금 여기는 그냥 할머니네 집 앞 길바닥에서 하고 있는 거예요. 맛있어요? 네. 라면 2개요. 물이 또 끓네. 물이 엄청나게 잘 끓고 있어요. 좋은 게 뭐냐? 쓰레기는 바로 태울 수 있는 거거든. 여기는 이제 제 친척 동생 민수예요. 안녕하세요. 물이 너무 잘 끓어가지고 보이질 않네요. 이쪽에서 위에서 보였어요? 위에서 보면 잘 보이네. 면 좋아합니다. 면 좀 넣어주세요. 여기 주변은 그냥 이렇게 시골 논밭으로 돼 있는 그런 곳이. 아주 잘 끓어. 일반 가스레인지보다 훨씬 화력이 강하네. 이거 거슬리겠다. 와, 기가 막히게 끓네 그냥. 그렇죠. 참 불이 살아 있어요. 그죠? 불이 아주 세요 지금. 이쪽에서 보시면 장작들이 아주 그냥 잘 타고 있어요. 발가락 올 것 같아. 이렇게 추우면 발을 가끔씩 녹여줘야 돼요. 와, 기가 막히네. 여기 시골이라 가지고 엄청 춥거든요. 아, 뜨거. 뜨겁고. 눈도 맵고. 아. 그래서 힘들게 라면 먹는. 그러지 말고 집에서 맛있게 드세요. 네. 기가 막히게 끓는구만. 아주 맛있을 것 같네. 숯도 들어가가지고 건강에 좋아. 지금 숟가루가 다 들어갔거든요 위에. 한번 면을 맛봐 보세요. 어떤지 지금. 볼까요? 네. 지금 때문에. 호 불어서 먹어보세요. 매워. 맛이 어때요? 기가 막혀. 와. 네, 거짓말은 하지 마시고요. 네. 아, 진짜 기가 막혀. 거짓말이 아니라. 와. 맛이 기가 막힙니다, 그냥. 자, 이러고 1분만 있으면 됩니다. 딱이에요. 1분만 있으면. 네, 끝났어요.
아주 와, 기가 막힌다, 그냥. 맛 떨구기 잘하고. 이거는 거짓말 없어. 와, 씨. 숟가락 가지고 오셨죠? 숟가락이요? 네. 네. 와. 끝났다니까. 여기요? 국물 한번 맛보세요. 기가 막힌다니까요. 이 불고기 했던 그 후라이팬이라서. 손맛이 좀 많이 강하네요. 맛이. 네. 형 드셔. 숯이 숟가루가 많이 들어가가지고. 와. 근데 진짜 맛있긴 맛있다. 끝났어요. 다 됐어요. 와. 여기 할머니네서는 뭐 캠핑 이런 게 필요 없이 그냥 드시면 돼요, 이러고. 길가에서 먹는. 남 잘했어요. 근데 혼자 젓가락이 있고 난 없네. 응. 아이고. 진짜 맛있네. 면발이 아주 이쁘냐? 확실히 근데 숯가루가 많이 들어가니까 검은 거 보이죠? 지금 이 다 검은 것들이 숯재 같은 거. 원리 그래도 장작이라서. 그래서 꿀맛이네요. 아주 불맛이 또 확실히 많이 나네. 불맛 나네. 아주 맛있어요? 기가 막힙니다. 여기. 맛있게 드시죠. 자, 촬영 끝내고.